अस्सलाम वालेकुम नाज़रीन, मैं हूं शेख रहमत अली, आप देख रहे हैं क्राइम टुडे न्यूज़। जीएचएमसी के हेल्थ ऑफिसर को एंटी करप्शन ब्यूरो ने रंगे हाथ गिरफ्तार किया, आइए देखते हैं इस रिपोर्ट में। नाज़रीन, एंटी करप्शन ब्यूरो ने एक रिपोर्टर और एक मेडिकल हेल्थ ऑफिसर को गिरफ्तार किया रंगे हाथ रुपये लेते हुए। तफसीलात के मुताबिक अब्दुल अहमद ने कंप्लेंट की थी कि हेल्थ ऑफिसर इनसे रुपये का मुतालबा कर रहा है, जिसमें एंटी करप्शन ने जाल बिछाकर तारना का एक्स रोड पर पैसे देने के लिए बुलाया, जहां पर डॉक्टर एन वेंकटरमना मेडिकल ऑफिसर ऑफ हेल्थ जीएचएमसी सिकंदराबाद जोन के और उनके साथ जी रामाकृष्णा आंध्र प्रभा डेली रिपोर्टर दोनों को रंगे हाथ गिरफ्तार किया 20,000 रुपए लेते हुए। एक्रेडिटेशन कार्ड नंबर 3211 इन दोनों को एंटी करप्शन ब्यूरो की खसूसी अदालत में पेश किया गया। वाज़ह रहे कि फूड लाइसेंस देने के लिए ये पैसे मांगे गए। नाज़रीन, जैसे कि आप जानते हैं कि कुछ लोग जो इस पेशे में हैं, यानी कुछ चैनल के रिपोर्टर्स, ऐसे कुछ अहदेदारों के साथ मिलकर आम आवाम को परेशान कर रहे हैं, चाहे वो पुलिस ऑफिसर हो चाहे वो जीएचएमसी ऑफिसर। ये लोग इनके साथ बैठकर मामलेदारी कर रहे हैं, पैरवी कर रहे हैं और मुखबरी कर रहे हैं। पकड़ाते भी यही है और छुड़ाते भी यही है। ये एक जबरदस्त खेल चल रहा है हैदराबाद में, और इसमें और इस खेल में मुलविस है वो पुलिस के अहदेदार, जिनकी जिम्मेदारी है क्राइम को खत्म करने की, जिनकी जिम्मेदारी है अवाम की हिफाजत करने की। लेकिन वो लोग खुलेआम ऐसे लोगों का साथ दे रहे हैं, जिसकी वजह से ऐसे लोग की हिम्मत बढ़ रही है। चंद रुपयों के लिए ये लोग ईमान तक बेच चुके हैं। बहरहाल, पुलिस ऑफिसर को चाहिए कि पूरी ईमानदारी से अपनी नौकरी करे, ताकि आम आवाम का भरोसा आप पे रहे। अगर ऐसे ही हरकतें रही तो वो दिन दूर नहीं कि पुलिस से भी आवाम का भरोसा उठ जाएगा। जैसे कि आप जानते हैं, क्राइम टुडे न्यूज हक और सच बताने की कोशिश करता है, लेकिन कुछ लोग को हमारी न्यूज से तकलीफ हो रही है। वो लोग ये नहीं चाहते कि हम सच बताएं, वो लोग ये चाहते हैं कि हम भी उन्हीं की तरह पुलिस ऑफिसरों से मिलके रहे, मुखबरी करे, पैरोगारी करे और पकड़ाए छुड़ाए पैसे कमाए। ये धंधा बना चुके हैं सब लोग, हमें भी उसी दलदल में खींचने की कोशिश कर रहे हैं। और हम जब इसके मुखालिफ है, हम ये नहीं करना चाहते, और हमारी जो जिम्मेदारी है वो जिम्मेदारी को हम निभाने की कोशिश कर रहे हैं, सच बता रहे हैं, तो यही बात इनको चुभ रही है। और ये सारे लोग मिलकर पुलिस के साथ हमारे खिलाफ हो चुके हैं। पुलिस और रिपोर्टर मिलकर हमारे चैनल के खिलाफ मुहिम चला रहे हैं। लेकिन वाजे हम कर दें कि कानून से बड़ा इस मुल्क में कोई नहीं। हमें कानून पर भरोसा है और सच बोलना हमारी जिम्मेदारी है और हमारा हक है, और यह सच को कोई हमसे नहीं छीन सकता। हमारे चैनल की पहचान सच है। हम कोशिश करते हैं कि हकायक बताएं, सच बताएं, और बताते रहेंगे, चाहे इसका अंजाम जो भी हो। हर अंजाम को भुगतने के लिए हम तैयार है। बहरहाल, हम चाहते हैं उन पुलिस अहदेदारों से जो ईमानदार है, अपनी नौकरी अच्छी सी करना चाहते हैं, लेकिन ऐसे लोगों की वजह से वो परेशान हैं। यकीनन परेशानी होगी, लेकिन आपको अपनी ईमानदारी को छोड़ने की जरूरत नहीं। अपनी ईमानदारी पर रहकर लड़े, यकीनन आखिर में जीत ईमानदारी हक की होगी। देखना है कि पुलिस और हुकूमत तेलंगाना ऐसे ऑफिसर, ऐसे पुलिस अहदेदारों पर क्या कार्रवाई करती है। मोहम्मद इमरान के साथ मैं शेख रहमत अली, क्राइम टुडे न्यूज, हैदराबाद। చెప్పండి, ఏం జరిగింది? అది మీ 10 డేస్ బిఫోర్ నా కంప్లైంట్ వచ్చిందండి, నా కాల్ వచ్చింది జిహెచ్ఎంసీ నుంచి, మీ క్యాటరింగ్ పైన కంప్లైంట్ వచ్చింది, ఒకసారి రావాలి అని. నేను వచ్చి తెలుసుకుంటే అప్పుడు ఏం చెప్పినారంటే, మీ క్యాటరింగ్ పైన కంప్లైంట్, ఫుడ్ సరిగ్గా లేదు, ఇప్పుడు లైసెన్స్ లేదు అని కంప్లైంట్ వచ్చింది. దానికి ఎవరు ఇచ్చినారో కంప్లైంట్ ఉంటే డీటెయిల్స్ చెప్పవాలని చెప్పారు. సరే, నో ప్రాబ్లం, కొంచెం చాలా కూడా ఏం లేదు, ఏం చెప్పలేదు. మధ్యవర్తి మీకు కాల్ చేస్తారు, ఆయనతో కంప్లైంట్ ఆయన ఇచ్చినారు, ఆయనతో మీరు సాల్వ్ చేసుకోండి, నాకేం పర్లేదు అని చెప్పారు. మధ్యవర్తి నంబర్ నేమ్ ఆయన ఇచ్చినారు, నేమ్ అండ్ నంబర్. ఆయన కాల్ చేస్తే ఆయన రిపోర్ట్ ఇచ్చాను. ఆయన ఏమన్నాడు, నేనే ఇచ్చినాను కంప్లైంట్, సార్ నేనే మాట్లాడుతున్నాను, నాకు 60,000 ఇస్తే నేను క్లియర్ చేయించేస్తాను కంప్లైంట్. తర్వాత మీకు ఫుడ్ లైసెన్స్ ఆల్రెడీ అప్లై చేశాం, నన్ను ఎక్నాలజ్మెంట్ కూడా ఉంది మా దగ్గర. అయితే ఆయన ఏమన్నారు, ఎక్నాలజ్మెంట్ ఏం కాదు, సైన్, ఫుడ్ లైసెన్స్ పైన సైన్ చేసేది కూడా సరే, సో మీరు డబ్బులు ఇస్తే నేను సార్తో సైన్ చేయించి ఇచ్చేస్తాను అన్నారు సార్. లాస్ట్కి 50,000 నేను రిక్వెస్ట్ చేస్తే 50,000 అన్నారు, 60 నుంచి 50 అన్నారు. ఆ 50,000 లాస్ట్ రిక్వెస్ట్ చేస్తే 20,000 కుట్టుకున్నారు సార. అవి వాళ్ళ పొద్దున ఇచ్చాను సార్. 50,000 ఏసీ వాళ్ళ ముందు ఇచ్చారా మీరు? యాక్చువల్లీ నేను 5 డేస్ ముందు నాకు నా ఫ్రెండ్ చెప్పాడు సార్, ఇట్లా ఏసీబీ అని ఉంటుంది, అక్కడ వెళ్ళి రిక్వెస్ట్ చేస్తే వాళ్ళు వస్తారు, వచ్చి హెల్ప్ చేస్తారు. అయితే నేను 4 డేస్ బ్యాక్ ఏసీబీ ఆఫీస్లో నాంపల్లి వెళ్ళి రిక్వెస్ట్ ఇచ్చాను సార్, ఇలా అయింది అని. వాళ్ళు ఏమన్నారు,
ఇది కన్ఫర్మ్ కాదా మేము వచ్చి చెక్ చేస్తాము అని నాకు ఒక డివైస్ కెమెరా పెట్టి చూపించారు ఎట్లా యూజ్ చేయాలి. సో నేను ఇక్కడ వచ్చి ఈసారి క్యాబిన్ వచ్చి చూపించాను సార్. ఒప్పుకున్నారు కెమెరాలో ఒప్పుకున్నారు. ఏసీబీ ఆఫీసర్ ముందు ఇచ్చారా యాక్చువల్గా లేదు ఇంతకు ముందు ఇచ్చారా అమౌంట్? లేదు సార్ ముందే ఇచ్చారు. ఏసీబీ వీడియో రికార్డ్ చేశారు పుణ్యవాళ్ళు ఇచ్చేటప్పుడు స్పెక్స్ ఇచ్చారు స్పై కెమెరాతో పాటు. కంప్లైంట్ ఏం రాకపోతే నేను ఇప్పుడే సీజ్ చేసేస్తాను. అసలు రీజన్ ఏంటి చెప్పి సీజ్ చేయండి అన్న రీజన్ చెప్పడం లేదు. ఏదైతే రామకృష్ణతో మాట్లాడి సాల్వ్ చేసుకో నాకు అప్పుడు ఏం ప్రాబ్లం లేదు. క్యాటరింగ్ సర్వీస్ పేరు ఏంటండి? ఓం సాయి క్యాటరింగ్స్. మీ పేరేంటి? అబ్దుల్ అహ్మద్ సార్. నేను వన్ ఆఫ్ ది పార్ట్నర్స్ సార్. తార్మిక సార్. ఓం సార్. ఈరోజు జిహెచ్ఎంసీ సర్కిల్ 29 సర్కిల్కి సంబంధించినటువంటి డాక్టర్ ఎన్ వెంకటరమణ గారు కంప్లైంట్ అయినటువంటి అహ్మద్ వద్ద నుండి ఆంధ్రప్రభు విలేకరి జి రామకృష్ణ ద్వారా 20,000 లంచంగా తీసుకుంటుండగా పట్టుకోవడం జరిగింది. అతను ఈ అహ్మద్ అనేటువంటి వ్యక్తి ఓంసాయి క్యాటర్స్ నడుపుతూ ఉంటాడు. ఈ ఓంసాయి క్యాటర్స్లో ఫుడ్ లైసెన్స్ లేనందుకు ఫుడ్ లైసెన్స్ అప్లై చేశారు. ఈ ఫుడ్ లైసెన్సు ప్రాసెస్ చేయడానికి మరియు ఆ క్యాటరింగ్ సర్వీస్లో హైజీనిక్ ఫుడ్ సరిగ్గా సప్లై చేయట్లేదని వాళ్ళని బెదిరించి 3-4 సార్లు ఫోన్ చేయడం జరిగింది. అతను క్యాటరింగ్ సర్వీస్ని సీజ్ చేస్తామని బెదిరించడం వలన ఇతను భయపడి డబ్బులు ఇస్తానని ఒప్పుకోవడం జరిగింది. ఇక తప్పనిసరి పరిస్థితిలో ఆయన 20,000 ఫస్ట్ 60,000 అడగడం జరిగింది. దాన్ని బదిలాడంగా 20,000 రెడ్యూస్ చేయడం జరిగింది. ఆ విషయాన్ని ఆంధ్రప్రభు విలేకరి ఇతనికి మీడియేటర్గా వర్తించి ఎన్ వెంకటరమణ గారికి ఆంధ్రప్రభు విలేకరి డబ్బులు తీసుకుంటుండగా ఈరోజు రెడ్ హ్యాండెడ్గా పట్టుకోవడం జరిగింది. ఆంధ్రప్రభు విలేకరి అక్కడ సురక్ష హాస్పిటల్ ముందు డబ్బులు తీసుకున్నాడు, అక్కడే రెడ్ హ్యాండెడ్గా పట్టుకున్నాం. తర్వాత ఇక్కడ నుంచి ఆఫీస్కి తీసుకొచ్చాం. అతను హ్యాండ్స్ అవన్నీ కూడా మనం టెస్ట్ చేస్తే పాజిటివ్ వచ్చింది. పింక్ కలర్ రావడంతో కరెక్ట్గా డబ్బులు తీసుకున్నట్టు తేలింది. కేసు ఈ కేసు మీద కేసు నమోదు చేసి ఇన్వెస్టిగేషన్ చేస్తాం. వెంకటరమణ గారు కూడా డిమాండ్ చేశారు 60,000 ఇవ్వాలని ఫస్ట్ డిమాండ్ చేశారు. తర్వాత అతను బదిలీంటే 20,000 తగ్గారు. ఫస్ట్ అతన్ని మీ క్యాటర్స్ సీజ్ చేస్తాము అని బెదిరించడం వలన ఈ డబ్బులు డిమాండ్ చేశారు.